श्री परमात्मने नमः। त्यागं विचक्षणा त्याज्यं दोषवदित्येके कर्मप्राहुर्मनीषिणः यज्ञदानतपकर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्याघ्र त्रिविधः संप्रकीर्तितः यज्ञदानतपकर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणां एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात्यजेत् सकृत्वा राजसं त्यागम् नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्म फलत्यागे सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागीनां प्रेत्य न तु संन्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते
प्रोक्तानि सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणां सिद्धये सर्वकर्मणां अधिष्ठानं तथा कर्ता अधिष्ठानं तथा कर्ता करणं च पृथग्विधं करणं च पृथग्विधं विविधाश्च पृथग्चेष्टा विविधाश्च पृथग्चेष्टा दैवं चैवात्र पञ्चमं दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यत् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः कर्म प्रारभते नरः न्यायं वा विपरीतं वा न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारं तत्रैवं सति कर्तारं आत्मानं केवलं तु यः आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वा पश्यत्य कृतबुद्धित्वा न सपश्यति दुर्मतिः न सपश्यति दुर्मतिः यस्य नाहं कृतो भावो यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते बुद्धिर्यस्य न लिप्यते हत्वापि सैमान् लोकान् हत्वापि सैमान् लोकान् न हन्ति न निबध्यते न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना त्रिविधा कर्म चोदना करणं कर्म कर्तेति करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने प्रोच्यते गुणसंख्याने यदावच्छृणुतान्यपि यदावच्छृणुतान्यपि सर्वभूतेषु येनैकं सर्वभूतेषु येनैकं भावमव्ययमीक्षते भावमव्ययमीक्षते अविभक्तं विभक्तेषु अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ज्ञानं पृथक्त्वेन पृथक्त्वेन तु यज्ञानं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं तज्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदे कस्मिन् यत्तु कृत्स्नवदे कस्मिन् कार्ये सक्तमहैतुकं कार्ये सक्तमहैतुकं अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् तत्तामसमुदाहृतम् नियतं संगरहितम् नियतं संगरहितम् अरागद्वेषतः कृतम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः साहंकारेण वा पुनः क्रियते बहुलायासं क्रियते बहुलायासं तद्राजसमुदाहृतं तद्राजसमुदाहृतं अनुबन्धं क्षयं हिंसा अनुबन्धं जयं हिंसा अनवेक्ष च पौरुषम् अनवेक्ष च पौरुषम् अनवेक्ष च पौरुषम् अनवेक्ष च पौरुषम् मोहदाराभ्यते कर्म मोहदाराभ्यते कर्म यत्तत्तामसमुच्यते यत्तत्तामसमुच्यते नियतं संगरहितं नियतं संगरहितं अरागद्वेषतः कृतम् अरागद्वेषतः कृतम् अफल प्रेप्सुना कर्म अफल प्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः साहंकारेण वा पुनः क्रियते बहुलायासं क्रियते बहुलायासं तत्राजसमुदाहृतं तत्राजसमुदाहृतं अनुबन्धं क्षयं हिंसाम् अनुबन्धं जयं हिंसाम् अनवेक्ष च पौरुषम् अनवेक्ष च पौरुषम् मोहदाराभ्यते कर्म मोहदाराभ्यते कर्म मोहदाराभ्यते कर्म मोहदाराभ्यते
कर्म यत्तत्तामसमुच्यते यत्तत्तामसमुच्यते नियतं संगरहितं अरागद्वेषतः कृतम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषम् मोहादाराभ्यते कर्म यत्तत्तामसमुच्यते మొదటగా 23 శ్లోకానికి తాత్పర్యం చూద్దాం. కర్తృత్వ అభిమానము కానీ పరాపేక్ష కానీ లేని పురుషుని చేత రాగద్వేషరహితముగా చేయబడు శాస్త్రరహితమైన కర్మను సాత్విక కర్మ అని అందురు. భోగలాలసుడైన పురుషుని చేతను అహంకారి చేతను చేయబడు మిక్కిలి శ్రమతో కూడిన కర్మను రాజస కర్మ అని అందరు. పరిణామము అనగా మంచి చెడ్డలు హాని హింస సామర్థ్యములను చూచుకొనక కేవలము అజ్ఞానముచే ఆరంభింపబడు కర్మలను తామస కర్మలు అని అందరు. ఇప్పుడు కిందటి సమావేశంలో మనం మూడు రకాలైనటువంటి జ్ఞానాన్ని గురించి తెలుసుకోవడం జరిగింది. అంతకుముందు ఎవరైనా మనుషుడు కర్మ ఆచరణం చేయవాలంటే తగినటువంటి జ్ఞానము కర్త కర్మ ఈ మూడు ఉండాలని చెబుతూ మొదటగా జ్ఞానం గురించినటువంటి ప్రస్తావన తీసుకురావడం జరిగింది. ఆ ప్రస్తావన అనుగుణంగా మనం మొట్టమొదట సాత్వికమైనటువంటి జ్ఞానం ఏ విధంగా ఉంటుందనే దాని గురించి చూసినప్పుడు అజ్ఞాన దృష్టితో ఉన్నటువంటి వాళ్ళు ఈ భౌతిక ప్రకృతిని విడివిడిగా చూడడం జరుగుతుంది. అంటే మనుషులు వేరు, ఇంకా జంతువులు వేరు, అది వేరు, మనుషుల్లోనే వాడు వేరు వీడు వేరు, ఇటువంటి దృష్టిని కలిగి ఉన్నటువంటి వాడు మామూలుగా ఉంటే ఈ ప్రపంచము సమస్త పదార్థాలు సమస్త ప్రాణులు అన్నీ కూడా విభజించబడినట్టుగా విడివిడిగా కనపడుతున్నప్పటికీ వాటన్నిటిలోనూ అనుస్యూతంగా ఉన్నటువంటి పరమాత్మ యొక్క స్వరూపాన్ని ఎవరైతే కాంక్షించగలుగుతున్నారో వీక్షించగలుగుతున్నారో అటువంటి వారు సాత్విక జ్ఞాని అని చెప్పబడుతోంది. ఎందువలన అంటే విడివిడిగా కనపడుతున్నప్పటికీ వాటన్నిటిలోనూ పరమాత్మ ఒక్కడే ఉన్నాడు. కాబట్టి ఆ పైన కనపడుతున్నటువంటి శరీరం కానీ లేక ఆ ప్రాణులకు ఉన్నటువంటి గుణాదులు కానీ లెక్కలోకి తీసుకోకుండా కేవలం ఆధారంగా ఉన్నటువంటి పరమాత్మ యొక్క స్వరూపాన్ని వీక్షించగలిగినటువంటి వాడు ఎవడైతే ఉన్నాడో వాడి సాత్వికమైనటువంటి జ్ఞాని అంటున్నాడు. ఎందుకని అంటే ఈ శ్లోకంలో చెప్పబడినటువంటి సర్వభూతేషు అనగా అన్ని భూతములలో ఉన్నటువంటి ఆత్మే అది పరమాత్మ యొక్క స్వరూపం అనేటువంటి జ్ఞానం విస్తృతంగా కలిగి ఉండి ఎవడు చిన్న వ్యక్తి ఎవడు పెద్ద వ్యక్తి అనేటువంటి తేడాతో తారతమ్యాలు లేకుండా అతను అందరి పట్ల అది పరమాత్మ యొక్క స్వరూపంగా చూడడం అలవాటు చేసుకుంటున్నాడు వాడిని సాత్విక జ్ఞానాన్ని చెబుతూ దానికి ఉదాహరణగా మనకి ఒక సముద్రము దాని నుంచి లేచినటువంటి అలలు తరంగములు వాటిని ఉదాహరణగా మనం చూడడం జరిగింది. ఎందుకంటే ఈ తరంగం అనేది ఆ జలంలోంచే పుట్టింది. కొద్దిసేపు ఒక తరంగంగా గుణాల ప్రభావంతో పైకి లేస్తుంది. అలా కొద్దిసేపు లేచిన తర్వాత మళ్ళీ కింద పడిపోయి ఆ జలంలో కలిసిపోతుంది. ఆ విధంగా
సృష్టి ఉన్నటువంటి అన్ని ప్రాణులు కూడా ఆధారమైనటువంటి పరమాత్మ నుంచి కొద్దిసేపు విడివడి తమ ఉనికిని చూసుకుంటూ మళ్ళీ చివరికి కచ్చంతరం లేక ఖచ్చితంగా వెనక్కి రావచ్చి ఆ దానిలో పరమాత్మలోనే కలిసిపోవాలి ఈ నిజాన్ని తెలుసుకున్నటువంటి వ్యక్తి ఆ తరంగాలను చూడడం మానేసి ఆధారంగా ఉన్నటువంటి జలాన్ని చూడడం ఎప్పుడైతే ఒక అలవాటుగా మార్చుకుంటాడో అటువంటి మహోన్నతుడైనటువంటి వాడు సత్వగుణ ప్రధానుడైనటువంటి జ్ఞానిగా గుర్తించబడడం ఉంటుందని మనకి చెప్పడం జరిగింది అనగా అతడు అనేకత్వంలో ఏకత్వాన్ని తర్వాత నాశనములో అవినాశత్వాన్ని అంటే నాశనం లేని వ్యవహారాన్ని విభజిత వస్తువుల్ని విభాగం లేనట్టుగా అవిభక్తంగా అనుకోవడం ఇటువంటి జ్ఞానాన్ని పరిజ్ఞానాన్ని కలిగి ఉంటాడనేటువంటి విషయం చెప్పడం వలన దానిలో మనకు తెలిసినటువంటి ఒకనొక విశిష్టత గుణం ఏమిటి అంటే ఈ అన్నిటిలోనూ ఉన్నటువంటి సర్వభూతీషు అన్ని చెప్పి అందులో ఉన్నటువంటి ఒక పరమాత్మ పదార్థం వస్తువు ఏదైతే ఉన్నదో అది ఏకమైనది అనేటువంటి విషయం మనకు తెలుస్తోంది రెండోది అది నాశరహితమైనది దానికి నాశనం అనేది లేదు మూడోది అది అవిభక్తమై ఉన్నది అంటే కేవలం అది అవిభక్తం అంటే ఎట్లా తెలుసుకోవాలి అవిభక్తం అంటే విభజన లేనిది అని మరి ప్రతి వాళ్ళలోనూ మీరు పరమాత్మ ఉన్నాడు అంటున్నారు కదా అది విభజింపకడకుండా ఎట్లా ఉంది అని మనకి అనుమానం రావచ్చు ఎట్లా ఉంటే ఈ శరీరం మనం ధరించినప్పుడు ఈ శరీరం ఉపాధి కన్నా భిన్నంగా కూడా పైనంతా కూడా పరమాత్మే ఉన్నది ఈ శరీరం కూడా ఆ పరమాత్మలోనే ఏర్పడుతోంది అయితే మరి శరీరం అనేటువంటి ఒక అర్థంకి లేక ఒక ఉపాధి సపరేట్గా ఒక ఉపాధి ఏర్పడుతుందో ఆ ఉపాధికి కావలసినటువంటి చైతన్యాన్ని ఇవ్వడానికి ఆయన ఈ ఉపాధిలో కూడా ఉంటున్నాడు కానీ అసలు మొత్తం అంతా కూడా అక్కడలో దాన్ని ఉంది ఆ విధంగా అది అవిభక్తము అంటే విభజన లేనిది అని తెలుసుకోవాల్సి వస్తుంది ఇక ప్రపంచానికి వచ్చేటడితే అవి అన్నీ అనేకములైనవి మనుషులు కానీ జంతువులు కానీ 84 లక్షల జీవచరాలు ఉన్నాయి సో ఇవన్నీ కూడా అనేకములైనవి తర్వాత ఇవన్నీ కూడా నాశనం అయిపోయేవి ఏది నిలకడగా ఉండేది కాదు తర్వాత అవి అన్నీ విభాగంతో ఉన్నాయి అంటే ఏమిటి ఈ 84 లక్షలు కూడా 10 లక్షల చెట్లు గాను 10 లక్షలు జలక్రియ క్రిములు గిందాను 10 చెట్ల రకాలు ఇవి 10 లక్షలు ఇట్లా 80 లక్షల 84 లక్షలు కూడా విభజన జరిగి ఉన్నాయి అయితే ఆలోచించండి ఇందులో కూడా ఏకత్వంలో భిన్నత్వం ఉన్నది ఏ విధంగా మనుషులందరూ ఒక కేటగిరీ కింద మనం లెక్క వేసుకుంటున్నా వ్యక్తిగతంగా ఒక్కొక్క మనిషి వాడి పేరును బట్టి రూపాన్ని బట్టి విడివిడిగానే ఉంటున్నారు సో ఇది ప్రపంచ దృష్టితో ఆలోచిస్తే అలా కాకుండా ఇక్కడ ఉన్న అందరూ కూడా శరీరములు నామములు తేడా తీసి కాసేపు పక్కన పెడితే వీళ్ళందరిలో ఉన్నటువంటి సద్వస్తు అయినటువంటి పరమాత్మ ఒక్కడైనటువంటి జ్ఞానం మనకి కలిగే అవకాశం ఉంది ఆ స్పృహతో ఏ మానవుడైతే జీవిస్తున్నాడో వాడు సాత్విక జ్ఞాని అనబడుతున్నాడు అనే విషయాన్ని మనం నిన్న చూడడం జరిగింది తరువాత మనం రెండో విషయానికి రాజస జ్ఞానం ఏమిటై ఉంటుంది అనే విషయాన్ని చూసినప్పుడు ఏ జ్ఞానము వలన మనుషుడు సమస్త ప్రాణుల యందును విడివిడిగా ఉన్నటువంటి అనేక జీవులను వేరువేరుగానే తెలుసుకుంటున్నాడో అట్టి జ్ఞానం రాజస జ్ఞానం అంటే ఈ వీడు కుక్క వేరు నక్క వేరు జన్మ ఇవి జంతువులు మానవుల్లో ఒక వ్యక్తి వేరు ఇంకొక వ్యక్తి వేరు ఇంకొక వ్యక్తి వేరు వీళ్ళందరినీ విడివిడిగానే చూస్తున్నాడు కాబట్టి ఈ విధమైనటువంటి పరిజ్ఞానంతో విడివిడిగా చూడడం అనేటువంటి పరిజ్ఞానంతో ఎవరైతే ఉంటున్నాడో ఆ ప్రాణులన్నింటిలోనూ ఆధారంగా ఉన్నటువంటి పరమాత్మ యొక్క ఉనికిని తెలుసుకోలేకపోతున్నాడో వీడు రాజస్వమైనటువంటి జ్ఞానం కలిగిన వాడని చెప్పబడిందని తెలుసుకున్నాం తర్వాత మూడవది అయినటువంటి తామస జ్ఞానం గురించి చూసినప్పుడు ఏ మానవుడు ఏ జ్ఞానం వలన శరీరం ఒకటే ఉన్నదనేటువంటి పరిపూర్ణమైన విశ్వాసంతో సమస్తం అంతా కూడా ఆ శరీరానికే అంటి ఉంది అందని అనుకుంటూ నమ్ముతూ వాడు దానికి తగినంత బలమైనటువంటి హేతువు కానీ కారణంగానే లేకపోయినా తర్వాత అసలు వస్తువు యొక్క సత్యం ఏమిటనేది తెలుసుకోకుండా అటువంటి భావనతో కేవలం శరీర ప్రధానంగా వ్యక్తుల్ని జీవుల్ని ప్రాణుల్ని
విడివిడిగా చూస్తాం అలవాటు చేసుకుంటూ అనగా భౌతికమైనటువంటి శరీరాన్ని బట్టి చూసి మాత్రమే అతను విభజన చేసుకుంటూ వెళ్ళిపోతున్నాడు తప్ప ఆత్మ ఈ శరీర జీవ ఉపాధులన్నింటిలోనూ ఉందనేటువంటి స్పృహ ఏమాత్రం లేనటువంటి వాడు తామసమైనటువంటి జ్ఞాని అని చెప్పటం అయింది. ఆ విధంగా మనం జ్ఞానాన్ని గురించి తెలుసుకున్న తర్వాత ఈరోజు మనం మూడు రకాలైనటువంటి కర్మల గురించి తెలుసుకుంటానికి ప్రయత్నం చేద్దాం. అందులో మొదటగా 23వ శ్లోకంలో టీకా తాత్పర్యం చూద్దాం. నియతం అనగా శాస్త్రంచే నియమింపబడిన యత్ కర్మ, ఏ కర్మ కర్మము అఫలప్రేప్సునా ఫలాపేక్ష లేని వాని చేత సంగ్రహితం ఆసక్తి లేకయు లేక తాను కర్తనను అభిమానం లేక అరాగద్వేషత రాగద్వేషములు లేకుండా కృతం చేయబడినదో తత్ అది సాత్వికం సాత్విక కర్మయని ఉచ్యతే చెప్పబడుతున్నది. సో ఇక్కడికి వచ్చేటప్పటికి చూడండి, మొట్టమొదటిగా మనం ఇప్పుడు కర్మల గురించి మాట్లాడుతాం. ఇది ఇంతవరకు చూసింది జ్ఞానం, కర్మ చేసేవాళ్ళు మనకు ఉన్నటువంటి పరిజ్ఞానం, దాన్ని ఏ విధంగా మనం దాన్ని అవగాహన చేసుకుంటున్నాం, ప్రపంచంలో కనపడే వాటిని అన్నింటిలోనూ ఉన్నటువంటి పరమాత్మని తెలుసుకున్నాడనే జ్ఞానంలో ఉన్నామా, వేటిగా విడివిడిగా ఉన్నామనే జ్ఞానంలో ఉన్నామా, లేక అసలు శరీరం తప్పితే ఇంకోటి లేదనే భావనలో మనం ఉంటున్నామా, దాన్ని బట్టి మన యొక్క జ్ఞానం ఉంటుందనేది ఒక నిర్ణయానికి వచ్చాం. అయిపోయిన తర్వాత ఇప్పుడు ఇవాళ వాడి చేత అటువంటి జ్ఞానంతో వివిధములైనటువంటి జ్ఞానంతో ఉన్నటువంటి మనుషుడు ఆచరించే కర్మల్లో ఏది విధమైనటువంటి సాత్వికమైన కర్మ అవుతుంది, ఏ విధమైనటువంటిది కర్మ రాజసికం అవుతుంది, ఏ విధమైంది తామసం అవుతుంది అనేది విషయాన్ని వాడు మనం చూడడానికి జరుగుతుంది. సో ఇందులో మొట్టమొదటి ఏం చెప్తున్నాడు, శాస్త్రంగా అది నియమింపబడిందనే విషయాన్ని నీకు పూర్తిగా తెలిసి ఉండాలి. అంటే ఎట్టి పరిస్థితుల్లోనూ మనకి శాస్త్ర విరుద్ధమైనటువంటి కర్మని చేసే అధికారం లేదు. ఇక్కడ మనం కర్మ గురించి చూస్తున్నాం. నీకు ఎప్పుడైతే శాస్త్ర జ్ఞానంలో శాస్త్రాన్ని గురించినటువంటి విషయం నీకు తెలిసి ఉన్నదో ఆ జ్ఞాని ఇక్కడ శాస్త్ర విహితమైన కర్మని చేస్తాడు తప్ప శాస్త్ర విరుద్ధమైనటువంటి కర్మని చేయడు. సో ఇక్కడ మనం సాత్వికమైనటువంటి కర్మను ఆలోచించేటప్పుడు మొట్టమొదట శాస్త్రము చేత నియమింపబడి అంటే దాని ద్వారా మనకి ఇవ్వబడినటువంటి ఆదేశం ఏదైతే ఉందో శాస్త్రం ద్వారా అటువంటి కర్మ, తర్వాత ఆ కర్మ చేసేటప్పుడు ఫలాపేక్ష లేకుండా చేయడము రెండో కండిషన్, తర్వాత ఆసక్తి అంటే కర్తృత్వ భావం సంగం అభిమానం, నేను చేస్తున్నానటువంటి అభిమానం దాన్ని కర్తృత్వ భావము అంటారు, నా చేత నిర్వహింపబడుతోంది అనేటువంటి భావన ఏదైతే ఉందో అటువంటి కర్తృత్వ భావం లేకుండా ఉండి, తర్వాత రాగద్వేషములు లేకుండా. మనం మొన్న చూసేటప్పుడు మనం ఒక విషయం చూసింది ఏమిటంటే రాగద్వేషం లేకుండా ఎవరైతే పరమాత్మ యొక్క కర్మ చేసేటప్పుడు నాకు ఇష్టం లేని కర్మ వస్తే దాన్ని ద్వేషించకుండా ఉండేటువంటి వాడు, అయిష్టమైనటువంటి కర్మ లేక తనకి ఇష్టమైనటువంటి కర్మ వచ్చినప్పుడు దానికోసం ఎంపదలాడి పరిగెత్తిపోయి చేసుకుండా ఉండేవాడు ఎవడైతే వాడు సంగత్వం లేకుండా ఉంటున్నాడని చెప్పాడు. ఇక్కడ అదే విషయం మళ్ళీ మనకి ఇంకొకసారి రాగద్వేషములు లేకుండా చేయాలి అంటున్నాడు. ఇష్టమైన కర్మ వచ్చినప్పుడు మనకి రాగం మనం చేస్తున్నాం అనుకుని, మనకి ఇష్టం లేని కార్యం చేయాల్సి వచ్చినప్పుడు కర్మ చేయకూడదు వచ్చినప్పుడు మనం కొద్దిగా అయిష్టంగా చేయటం, ఇటువంటి రాగద్వేషం లేకుండా చేసేటువంటి కండిషన్. కాబట్టి ఇక్కడ మనకు చెప్పింది ఏమిటనమాట, మొట్టమొదట మన చేత నిర్వహించబడుతున్నటువంటి కర్మ శాస్త్రవిహితమైనటువంటిది అయి ఉండాలి, రెండోది ఆ కర్మ పట్ల మనకు ఫలాపేక్ష ఉండకూడదు, నాకు ఇంత వస్తే కానీ నేను చేయను అనేటువంటి ఆలోచన ఉండకూడదు, మూడోది నేను చేస్తున్నానటువంటి కర్తృత్వం భావన లేకుండా ఉండాలి, తర్వాత నాలుగో విషయం ఆ కర్మ పట్ల రాగద్వేషాలు లేకుండా ఉండాలి. ఇది నాకు ఇష్టాన్ని పని నేను చేయను గురుగారు నాతో కాదు ఈ పని నాకు ఇవ్వండి ఇది నేను చేస్తా అని దాని పట్ల ఒక అటాచ్మెంటు ఒక పక్క డిటాచ్మెంటు ఈ రెండింటితో ఎవరైతే పని చేస్తున్నాడో వాడు సత్వమైనటువంటి గుణాలలో ఉన్నటువంటి కర్మ సత్వమైన కర్మ ఆచరిస్తున్నట్టుగా కాదు అని చెప్తున్నాడు. అలా కాకుండా ఏ పని ఇచ్చారు ఆ పని నేను చేసేసి వెళ్ళిపోతాను నాకు దాంతో ఫలితంతో సంబంధం లేదు గురుగారు చెప్పాడు నేను చెయ్యాలి
అనేటువంటి పరిపూర్ణమైన విశ్వాసంతో రాగద్వేషం లేకుండా చేసేవాడు సాత్వికమైనటువంటి కర్మని నిర్వహించబడినట్టుగా చెప్తోంది. అయితే ఈ శ్లోకంలో మనకి నియతం అనేటువంటి ఒక మాటతో మనకి ఆయన ఒక గంట మోగిస్తున్నాడు. ఏమిటంటే నియతం అంటే వేద శాస్త్రముల చేత నియమింపబడినటువంటిది అనేటువంటిది. కాబట్టి నువ్వు చేసే కర్మ నా ఇష్టం వచ్చినట్టుగా చేస్తాననటానికి వీలు లేదు. శాస్త్రం ఆధారంగానే నీ చేత కర్మ నిర్వహింపబడాలి. అది శాస్త్ర విరుద్ధమైతే ఆ కర్మ నువ్వు చేసేటువంటి అవకాశం లేదు. కాబట్టి అందువలన శాస్త్ర విహితమైనటువంటి కర్మ మన చేత నిర్వహించబడటం కొరకే మరల ఈ శ్లోకంలో ఆయన నియతం అనేటువంటి ఒక ప్రత్యేకమైనటువంటి విశేషణాన్ని వేయడం జరిగింది. కాబట్టి ఇక్కడ నీకు ఇష్టం వచ్చిన కర్మ చేస్తాను అనద్దు, నాకు ఇష్టం లేని కర్మ చేస్తానని అనద్దు. ఆ విధంగా రాగద్వేషం వస్తుంది. అసలు కర్మ చేయగలిగిందా కాదా అనేది ముందు తెలుసుకుని శాస్త్రవిహితమైన కర్మని ఖచ్చితంగా నువ్వు పాటించు అని చెప్తున్నాను. కాబట్టి ఇక్కడ మనందరికీ ఈ మానవ జన్మకు వచ్చిన తర్వాత ఎవరూ కూడా కర్మ చెయ్యకుండా ఉండేటువంటి స్వతంత్రం లేదు కనుక కర్మ చేసేటప్పుడు మనము దానిలో ఉన్న రహస్యాన్ని మనం తెలుసుకుని ఏం చెయ్యాలయ్యా అంటే, మనం నిత్య జీవితంలో సర్వులకు అవశ్యకరమైన కర్తవ్యం అంటేమిటి, ఖచ్చితంగా మనందరం కర్మ చేయకుండా ఉండకుండా ఉండే పరిస్థితి లేదు కనుక ఆ కర్మను నిర్వహించేటప్పుడు అది శాస్త్రభీతమైందా కాదా, ఆ కర్మ చేసేటప్పుడు దాని నుంచి నాకు ఇది రావాలని అనుకోకుండా పరాపేక్ష లేకుండా చేయడం, లేక నా వలన ఇది నిర్వహింపబడుతోంది, నేను లేకపోతే అవ్వదు, ఆశ్రమం నడవదు అనేటువంటి భావన లేకుండా, అహంకారం యొక్క ప్రతీక ఇది లేకుండా చేయడం, తర్వాత దాని ఎందు రాగము ద్వేషము, ఆ కర్మ పట్ల ఇష్టం కానీ అయిష్టం కానీ నాకు లేదు, ఇది నాకు విహిత కర్మ చెప్పబడింది, ఈ కర్మ నేను చేస్తాను అనేటువంటి దృష్టితో ఎవరైతే కర్మను నిర్వహిస్తున్నారో అతడు సాత్వికమైనటువంటి కర్మను నిర్వహిస్తున్నట్టుగా చెప్పబడుతోంది. ఇందులో ఈ శ్లోకంలో ముఖ్యంగా మనం చూడవలసింది ఏమిటంటే 4 పాయింట్లు మనం గుర్తుపెట్టుకోవాలి. ఎవరి చేత చేయబడేటువంటి కర్మ సాత్వికమని అనబడుతోంది అంటే ఖచ్చితంగా మొట్టమొదట అది శాస్త్ర నియమితమై ఉండాలి. 2, సంగరహితం, ఆసక్తి అభిమానం లేకుండా నిర్వహింపబడాలి. తర్వాత రాగద్వేషములు లేకుండా చేయాలి. తర్వాత ఫలాపేక్ష లేకుండా ఉణర్చబడాలి. ఈ 4 కండిషన్లు ఎవరైతే చేస్తున్నాడో ఆటోమేటిక్గా వాడి యొక్క మనస్సు లేక చిత్తము శుద్ధిపరచబడి ఆ విధంగా పరమాత్మ యొక్క మార్గాన్ని చేరడానికి వాడు అత్యంత తొందరగా తగిన అర్హతని పొందడానికి అవకాశం ఉన్నది. వాడు చేసే కర్మల్లో దోషం ఏమీ ఉండదు. సో ఆ విధంగా అది జ్ఞానదాయకం అవుతుంది, తర్వాత మోక్షప్రదాయకం కూడా అవుతుంది. కాబట్టి మానవులందరూ చేయవలసిన పని ఏమిటి అంటే సాత్వికమైనటువంటి కర్మల్ని మనం నిర్వహించడం అత్యంత ఆవశ్యకం అని ఈ శ్లోకంలో చెప్పడం జరిగింది. తర్వాత 2, రాజసికమైనటువంటి కర్మ ఏమిటి అనేది చూడడానికి 24 శ్లోకానికి టీకా చూద్దాం. కామేప్సునా ఫలాపేక్ష గలవాని చేతగాని పునః మరియు సాహంకారేణవా నేను కర్తను అను అహంకారముతో కూడిన వాని చేతగాని బహుళాయాసం అధిక ప్రయాసకరమగు యత్కర్మతు ఏ కర్మ అయితే క్రియతే చేయబడుతున్నదో తత్ అది రాజసం రాజసకర్మయని ఉదాహృతం చెప్పబడినది. ఇక్కడ చూడండి, పైవాడికి ఇక్కడికి మనకు తేడా ఏమి అర్థమవుతుంది, వాడు శాస్త్రవిహితం అనేదే చేస్తాడు, తర్వాత సంగత్వం లేకుండా చేస్తాడు, 3 రాగద్వేషాలు ఉండవు, తర్వాత ఫలాపేక్ష కోరుకోడు. ఇక్కడికి వస్తాం, ఇక్కడికి వచ్చేప్పటికి అసలు బిగినింగే వాడు ఫలాపేక్ష, ఈ పని చేస్తే నాకేమి ఇస్తావు, నాకేంటి అనేటువంటి దాంతోనే మొదలెడతాడు పని. నువ్వు చాలా మంచి పని గురుగారు, నాకేంటి, నాకేం వస్తుంది అది చెప్పండి, అప్పుడు ఆలోచిస్తా చేద్దాం వద్దని. సపోజ్ మీరు సరేలేరా పని చేద్దాం, కష్టపడుతున్నాను కదా, 100 రూపాయలు ఇస్తాను. 100 గురుగారు,
ఏమొస్తాయి ఇవాళ రెండు కిలోలు బియ్యం కూడా రావట్లా రెండు వందలు అయితే చేస్తాను గురుగారు బేరవాడతారు. సో ఈ విధంగా అసలు వాడు కర్మ చేయడం మొదలుపెట్టేటప్పుడే రిటర్న్ ఏమిటి అనేటువంటి ఫలాపేక్షతో కర్మ మొదలు పెడతాడు. తర్వాత రెండోది చేస్తున్న పని నా చేత నిర్వహించబడుతోందని. ఇప్పుడు దీనికి తగిన ఉదాహరణ మీ అందరికీ తెలిసే ఉండాలి. ఫలాపేక్షతో మొదలుపెట్టడం, తర్వాత రెండోది అహంకారంతో చేయడం. సో తర్వాత అధిక ప్రయాసకరమైనటువంటి కర్మ చేయడం అంటే ఏమిటి? పెద్ద పెద్ద తన శక్తికి మించినటువంటి పనులు ఎత్తుకోవడం. ఎందుకని? పబ్లిసిటీ కోసం. కాబట్టి తన మరి గొప్ప ఇది చేస్తున్నాడు కదండి ఆయన అని అనేటట్టితే చేస్తున్న మాట వాస్తవమే. కానీ ఇక్కడ అంతర్లీనంగా ఉన్నటువంటి ఆశ ఏమిటి? దానికి వలన నీకు పబ్లిసిటీ రావాలని కోరుకుంది, లేక దాని నుంచి రిటర్న్ రావాలనే ఉద్దేశం ఉంది. కాబట్టి ఇటువంటి ప్రయాసకరమైనటువంటి పనులు చేయడం ఎందుకయ్యా అంటే వాడు కర్మ పట్ల సంగత్వం విడిచిపెట్టి చేయట్లా. దానివలన వాడికి ఆత్మశుద్ధి కలిగే అవకాశం ఎక్కడుంది? లేదు. ఆ విధంగా వాడు కర్మకి బద్ధుడవుతున్నాడు. సో ఆ విధంగా బద్ధుడయ్యేటప్పటికీ ఆ బంధత్వం వీడిని పట్టుకుంటోంది. వీడు ఇంత పని చేసినా కూడా, ఎంతో కష్టపడి కొండలు ఎత్తడానికి ప్రయత్నం చేసినా కూడా ఆఖరికి ఆ కొండ కింద వాడు పడిపోవడం జరుగుతుంది తప్ప వాడు దాన్ని ఎత్తి అలాగా అట్లా వేసే పని చేయలేకపోతున్నాడు. ఎందుకని? తను చేస్తున్నానటువంటి భావన, తర్వాత అహంకారం, ప్రతిఫలాపేక్ష, వీటితో ఇతడు చేయడం వలన ఇటువంటి కర్మలు చేసేవాడు ఎవరైతే ఉన్నాడో వాణ్ణి రాజసమైనటువంటి కర్మ చేస్తున్న వాడిగా మనం లెక్క వేసుకోవాల్సి ఉంటుందని చెప్తున్నాడు. ఎందుకని అంటే అహంకారం బంధము, కర్తృత్వం బంధం. కర్తృత్వం అంటే నేను చేస్తున్నాను అనుకోవటం, అర్థమైందా? నా వలన జరుగుతుంది. అహంకారం, నేను లేకపోతే ఇది జరగదనే ఉద్దేశం. ఈ రెండు కూడా వాడిని బంధిస్తున్నాయి. కాబట్టి ఎంత పెద్ద పని వాడి చేత నిర్వహించబడినప్పటికీ దాని కింద అంతర్లీనంగా ఈ రెండు లక్షణాలు అతనికి ఉండడం వలన అతను బంధ విముక్తుడు కాలేకపోతున్నాడు. బంధ విముక్తుడు ఎప్పుడు కాలేకపోతున్నాడో వాడు ఆటోమేటిక్గా మరో జన్మకు వెళ్ళడానికి అవకాశం ఉంది. మోక్షం అనేటువంటి సమస్య అసలు ఉత్పన్నం కాదు. సో ఈ విధంగా మనకి చెప్పాడు ఏది? రాజస కర్మ గురించి. ఇక మూడవది తామస కర్మ ఏ విధంగా ఉంటుందనే విషయాన్ని చెప్పేటప్పుడు 25వ శ్లోకం యొక్క మనం టీకా తాత్పర్యం చూద్దాం. అనుబంధం తాను చేయు కర్మకు మున్ముందు కలగబోవు దుఃఖాదులను. తర్వాత క్షయం అనగా ధనాదుల యొక్క నాశనము. తర్వాత హింసాం అంటే తన యొక్క ఇతరుల యొక్క శరీరాదులకు కలిగేటువంటి బాధ. తర్వాత పౌరుషం తన సామర్థ్యమును అనపేక్ష ఆలోచించకుండా మోహాత్ అవివేకము వలన యత్ కర్మ ఏ కర్మము ఆరభ్యతే ప్రారంభించబడుతున్నదో తత్ అది తామసం తామసకర్మ అని ఉచ్యతే చెప్పబడుతున్నది. ఇక రండి, ఇప్పుడు రాజసంలో ప్రతిఫలాపేక్ష, అహంకారం ఈ రెండిటితో చేసుకుంటున్నాడు అంటే వీడు కొంతవరకు శాస్త్ర విహితమైన కర్మలే చేస్తున్నాడు. అయినప్పటికీ సంగత్వం విడిచిపెట్టలేకపోతున్నాడు అంటే మొదటిదానికన్నా ఒక డిగ్రీ కిందకి దిగాడు. ఇక మూడో వాడు డికాక్షన్ చివరికి వచ్చేటప్పటికీ కరెక్ట్గా ఏమొస్తున్నాడు? ఎంత దురాలోచన అంటే దూరాలోచన అంటారు కదా మామూలుగా, కానీ అసలు దీన్ని దూరాలోచన అనాలి. దూరాలోచన అంటే మున్ముందు చూపు, దురాలోచన అంటే ఆ ముందు దూరంలో కూడా నా స్వార్థం ఏమిటనేటువంటి దుర్మార్గపు ఆలోచన. కాబట్టి తాను చేయు కర్మకు మున్ముందు కలగబోవు ధనాదుల నాశనం అంటే ఏమిటి? ఇప్పుడు ఇది చేసుకుంటూ వెళ్తే నాకు ఒక 10 లక్షలు ఖర్చు అవుతుంది కదా, ఇదంతా మనకు ఎప్పుడు తీరుబడవుతుంది చూసుకోండి. మనం రాజకీయానికి ఓట్లు నుంచున్నటువంటి మహానుభావులు ఆలోచించినటువంటి ఆలోచన ఇదే. దాని తర్వాత ఇప్పుడు పబ్లిసిటీ కోసం మనం రోజు 50 మందిని 100 మందిని జెండాలు ఇచ్చి పంపించాలి. ఈ పంపించే వీళ్ళందరూ ఖర్చులు పెట్టాలి.
వాళ్ళందరూ అలసిపోతారు. సాయంత్రానికి ఆ అలసట తీరడానికి వాళ్ళకి ఏదో చేయాలి, వాళ్ళు ఏది కోరుకుంటారు. కాబట్టి తన యొక్క ఇతరుల యొక్క శరీరాదులకు కలిగేటువంటి బాధని గురించి ఆలోచిస్తాడు ఎక్కువగా. తర్వాత నేను అసలు ఈ పని నాతో అవుతుందా వద అనేటువంటి వాడికి ఆలోచన విచక్షణ వివేకం లేదు. చేస్తారంటే చేద్దాలి అంతే, చేద్దాలి అంటే చేద్దాలి. ఇక అది ముందు ఏమవుతుంది, ఎంతవరకు చేస్తావు అనేటువంటి అవగాహన వాడికి లేదు. నీ యొక్క శక్తి ఏమిటి, నువ్వు ఎంతవరకు చేయగలవు అనేటువంటి ఆలోచన లేదు. నాతో అన్నీ అవుతాయి అనేటువంటి ఒక అహంకార బుద్ధిలో ఉంటూ ఉంటాడు. తర్వాత అవివేకం, కానీ మోహం వలన ఇన్ని కర్మ చేస్తే నాకు ఎలక్షన్లో వస్తుంది, నేను ఎమ్మెల్యే అవుతాను, అప్పుడు ఈ ఖర్చులన్నీ పోగా నేను మళ్ళీ వెనకేసుకోవడానికి ఏదో వస్తుంది, ఇటువంటి ఆలోచనలు. అంటే కేవలం ఉదాహరణకు చెప్తున్నది, మనం వేదాంతపరంగా ఆధ్యాత్మికంగా మాట్లాడేటప్పుడు ఇట్లాంటి ప్రస్తావన చెప్పడం న్యాయం కాకపోవచ్చు, కానీ ఆధ్యాత్మికమైన కర్మలు కూడా ఈ విధంగా ఆచరించేవాళ్ళు ఉన్నారు. కేవలం రాజకీయాలు మనకు అనవసరం, ఆధ్యాత్మికపరమైనటువంటి కర్మలు చేసేవాళ్ళు కూడా ఇటువంటి ఆలోచనతో ఇవాళ ఇక్కడ ఒక యజ్ఞం నిర్వహిస్తే రేపు పొద్దున మనకి ఎంత దూరంలో మనకి ఏమిటి లాభం జరుగుతుంది, లేదు ఇవాళ ఆశ్రమంలో ఒక 100 మంది 50 మంది పిల్లల్ని కష్టపెట్టి మనం ఈ పని చేసాం, ఎందుకు వచ్చిన బాధ ఇది, నేనెందుకు కష్టపడాలా, వాళ్ళు ఎందుకు కష్టపెట్టాలా అనేటువంటి ఆలోచన. తర్వాత నేను ఇది నిజంగానే ఇప్పుడు మన ఆశ్రమం ఉంది, మన ఆశ్రమంలో మనం 500 మందికి అయితే మనం సులాగ్గా మనం అన్నీ చేసి సమర్పించగలం, అదే 1000 మంది అంటే మనకు ఒక అవగాహన ఉంది కదా మన శక్తి ఏమిటనేది. అలా కాకుండా 1000 మంది ప్రోగ్రాం, 1500 మంది ప్రోగ్రాం మనం పెట్టుకున్నాం అనుకోండి, నేను కష్టపడాలి, నాతో పాటు ఆశ్రమంలో పిల్లలు అందరూ కష్టపడాలి. అంటే ఏమిటి, మనకు ఎంతవరకు చేయగలుగుతాం అన్నటువంటి అవగాహన మనకు లేకుండా అడుగు వేయటం జరుగుతుంది. సో ఆధ్యాత్మిక పరంగానైనా సరే తన యొక్క శక్తియుక్తులు ఎంతవరకు ఉన్నాయో అంతవరకు చేయాలి, తప్ప బహుళాయాసం చేస్తే వాడేమో రాజసికం అవుతున్నాడు, అసలు దాని పట్ల అవగాహన లేకుండా చేసేవాడు తామసికుడు అవుతున్నాడు. సో ఈ విధంగా అవివేకంతో మోహంతో చేసేటువంటి వాడు ఇది అవుతున్నాడు. వీటిలో మనకి ఏమిటి చెప్తున్నాడు అంటే మోహాత్, దీనికి ఇక్కడ అక్కడేమో మనకి చెప్పుకున్నది ఏమిటి, యాక్చువల్గా బహుళాయాసం అంటే ఎక్కువగా ఇది అవుతున్నాడు. తర్వాత అహంకారం, ప్రతిఫలాపేక్ష చేస్తున్నాడు. ఇక్కడ వీడికి తామసానికి రావడానికి ఖచ్చితమైన కారణం మోహం. అంటే మోహం అంటే ఆ కర్మలో వాడు బంధింపు పడిపోతున్నాడు, దాని యొక్క ఫలంతో మమేకం అయిపోతున్నాడు. ఆ మోహానికి, ఆ కర్మ చేస్తే ఈ లాభం వస్తున్నటువంటి మోహంలో చిక్కుకుని పడిపోయి అతను అవివేకంతో కర్మ చేసుకుంటూ వెళుతున్నాడు. కనుక అసలు ఎట్టి పరిస్థితుల్లోనూ ఆయన ఎప్పటికీ బయటపడే అవకాశం లేదు. సో ఈ విధంగా చెప్పుకుంటూ 3 రకాలైనటువంటి కర్మల గురించి పరమాత్మ మనకి చెప్పడం జరిగింది. మళ్ళీ మనం తర్వాత చేద్దాం. కృష్ణార్పణం. శాస్త్రే శ్రీకృష్ణార్జున సంవాదే మోక్ష సన్యాస యోగో నామ అష్టాదశోధ్యాయ. ఓం శాంతి శాంతి శాంతి. లోకా సమస్తా సుఖినో ఏతత్సర్వం బ్రహ్మార్పణమస్తు. ఓం తత్సత్.